वेलकम टू द यूट्यूब चैनल स्मॉल स्केल इंडस्ट्रीज पेपर प्लेट्स पेपर कप्स। सो ई मिशन लो मनमु रैक प्रेस मिशन मिशन अंटारे। ई मिशन लो ओनली पेपर प्लेट्स अंटे इलांटि पेपर प्लेट्स मात्रमे तयार चेसुकुंटाम। कानी इलांटि पेपर कप्स गानी टिफिन प्लेट गानी डोर कप गानी प्रसाद कप गानी तयार चेसुकोलेमु। दींतो सरिकొత్త ఏందంటే మనం ఈ లెగ్ ప్రెస్ మిషన్ లో మనకు డై ఇలా ఉంటుంది, ఈ డై ఇలా ఉంటుంది। సో మనము పెడల్ పెడల్ అంటే దీన్ని కాల్తో పెట్టి లెగ్ ప్రెస్ పెడల్ పెడలా ఇక్కడ నొక్కడం వలన డై పైకి లేచినప్పుడు మనం ప్లేట్ తయారు చేసుకోవచ్చు। సో మనం ఈ లెగ్ ప్రెస్ మిషన్ లో మనం ఎలాంటి ప్లేట్ తయారు చేసుకోవచ్చు అంటే మనము సర్కిల్ బఫెట్ ప్లేట్స్ ఓన్లీ బఫెట్ ప్లేట్స్ మనం ప్లేట్ లాగబెట్టి ఇలాంటి బఫెట్ ప్లేట్ సిల్వర్ కలర్ బఫెట్ ప్లేట్ తయారు చేసుకోవచ్చు। అట్ ద సేమ్ టైం ఇలాంటివి ग्रीन कलर बफे प्लेट सर्किल प्लेट रौं कलर प्लेट तैयार का धैर्य मार्चकोनी मन इलांट स्क्वायर टाइप चतुरस्र प्लेट मन मिशन तैयार चुस्कुस्तु मिशन तो पटे एदो डे वे मन को चतुरस्र डई यानी लेदे बफे प्लेट मन डई मार्चकोनी लेदे धैर्य मार्चकोनी मन सिटिंग प्लेट पलचर पतला प्लेट तैयार चुस्कुस्तु मन मरेंसारी लग प्रेस पेपर पेट मेकिंग मिशन मन की इलांट मोटर उवल इलांट केबल कने द्वारा मन केबल कने द्वारा इकट्ड हीटर हीट वाल मन का प्रेस फूड फूड आपरेट वाल मन प्लेट तैयार मिशन में मन दही मार्चको सिटिंग प्लेट तैयार दही मार्चको बफे प्लेट मंद प्लेट सर्किल प्लेस तैयार लेदे एक्सट्रा डई क्वाइट टाइप प्लेस मन मिशन तैयार चुस्कने। सो इन मन प्लेट मिशन तैयार चुस्क क्लियर एक्सप्लेन आपरेटिंग विधान में दयचे अंदर चवर के चूड़ा को मन पदमू बै पदमू षीट पे अला षीट मन डई मध्य पेको काल तो अला उड़काल तो अला तुक् कचाली रे सैकंड कंपलसरी आगे आगे वन मन को प्लेट अेप आकार वस्तु इपड़ लग चीजें मन तैयार प्लेट ये विधा उ सर्किल प्लेट चला नीट वे चला क्लोज चला क्लियर उ सो ई विधा मन बफे प्लेट मन तैयार अनदर वेरे प्लेट शीट मन सिल्वर कलर शीट बफे प्लेट शीट शीट अने मन को 13 बाय 13 साइज उ यह विधा षीट मन डई मध्य पेटेको मन के एलांट मोटर अवसर उ मन के एलांट मोटर सहाय लेकिन केवल रईट लग तो तुक वन अला तुक्की कटे रे सैकंड कंपलसरी आगवल आगन तरह मन प्लेट इलांट सर्किल प्लेट षेप डेप्त गुंत इला वस्तु। सो इन मन रईट लगे मनमुक प्लेट सिल्वर कलर बफे प्लेट ఎలాంటి డ్యామేజ్ లేకుండా ఎలాంటి క్రాక్ లేకుండా ఎలాంటివి ఇది లేకుండా చాలా నీట్‌గా వచ్చింది। సో అట్ ది సేమ్ టైం అదే విధంగా మరొక మల్టీ కలర్ షీట్ ఈ మల్టీ కలర్ షీట్ ఈ 13x13 సైజ్ ఉంటుంది। ఈ షీట్ ని సేమ్ అనుకున్న విధంగా డైలో పెట్టేసుకొని మనము రైట్ సైడ్ లెగ్ తో రెగ్యులర్ ఈ లెగ్ ఇలా నొక్కడం వల్ల డై పైకి పోతుంది। 1-2 సెకండ్ల కంపల్సరీ ఆగి మనం అనుకున్న ప్లేస్ మనం తయారు చేసుకోవచ్చు। ఈ విధంగా లెగ్ తీసేసి మనం ప్లేట్ తయారు చేసుకోవచ్చు। సో మనకు ఇదే విధంగా మనకు ఈ సిట్టింగ్ ప్లేట్స్ కో డై మార్చుకొని పల్చడి పతల ప్లేట్స్ అంటే టేబుల్ మీదక పల్చడి పతల ప్లేట్స్ డై మార్చుకొని మనము ఈ విధంగా షీట్ దానిలో పెట్టేసుకొని రైట్ సైడ్ లెగ్ నొక్కడవలన మనకు ప్లేట్ తయారవుతుంది। సో ఈ మిషన్ లో మనకు అడ్వాంటేజ్ ఏందంటే मन के एला मोटर उड़ा चाला तक खर्च तो मन को तैयार अर्थम होवाले मन इंटर आयरन बाक्स मन इंटर आयरन बाक्स बटल आयरन बाक्स केबल एला फ्लैक्लो पड़ता आधा मन प्लेट तैयार यह मन प्लेट तैयार इपड़ी स्क्वायर टाइप प्लेट्स डई मन दर इपू अदाट स्क्वायर टाइप प्लेट्स मन सेम मेथड सेम पद्धति मन डई शीट पेटों इलांट प्लेट्स मन डई एक्सट्रा अदन को मन प्लेट तैयार स्क्वायर टाइप प्लेट इदे लेग प्रेस मिशन इदे मोटर लेने दाँटो मन प्लेट स्क्वायर टाइप प्लेट्स मन तैयार डई मार्चको मन पलचड़ पतला प्लेट्स
మనం ఈ విధంగా తయారు చేసుకోవచ్చు. ఓ రెండు ప్లేట్ తయారు మల్టీ కలర్ తీసుకో. ఈ మనం మోటార్ సహాయం లేకుండా, మోటార్ అవసరం లేకుండా, కేవలము మనము కాలుతో తొక్కడం వలన, మనం కాలుతో ఈ విధంగా షీట్ పెట్టి ఈ విధంగా కాలుతో తొక్కితే 1-2 సెకండ్లు కంపల్సరీ ఆగాలి. ఆగడం వలన మనకు ప్లేట్ ఇలా గుంత షేపు, డెప్త్, ఆకారము నీట్గా వస్తుంది. ఈ విధంగా ప్లేట్ మనము ఈ విధంగా ప్లేట్ తయారు. ఈ ప్లేట్ అనేది మనకి చాలా నీట్గా వచ్చింది. చాలా సర్కిల్ ఎలాంటి డ్యామేజ్ లేకుండా, ఎలాంటి క్రాక్ లేకుండా, మీరు ఫెడల్ కాలుతో తొక్కిన తర్వాత కంపల్సరీ 1-2 సెకండ్లు ఆగితే మనం అనుకున్న ప్లేట్ మనం తయారు చేసుకోవచ్చు. ఒకసారి షీట్ చూపి. ఈ విధంగా షీట్ ఇలా పెట్టేసి, ఇలా పెట్టేసిన తర్వాత కాలుతో అలా నొక్కాలి. నొక్కిన తర్వాత 1-2 సెకండ్లు కంపల్సరీగా ఆగడం వలన మనకు ప్లేట్ అనేది డెప్త్ కానీ, గుంత కానీ, లోతు కానీ కరెక్ట్ షేప్ వస్తుంది, కరెక్ట్గా కటింగ్ అవుతుందని మీకు అందరికీ సలహా ఇస్తున్నా. కంపల్సరీ పాటించండి. మనము అతి తక్కువ ఖర్చుతో, మనము ఎలాంటి విద్యుత్ అవసరం లేకుండా, మనకు అతి తక్కువ ఖర్చుతో మన ప్లేట్ తయారు చేసుకోవచ్చని సలహా ఇస్తున్నాను. సో మనకు మోటార్ సహాయం లేకుండా మనం ప్లేట్లు ఏ విధంగా తయారు చేసుకోవచ్చు అనేది మనకు షిట్టింగ్ షీట్ చూపి. ఈ షిట్టింగ్ ప్లేట్ డై మార్చుకొని మనం షిట్టింగ్ ప్లేట్ ఈ దేనికి దానికి డైలు అచ్చులు బఫే ప్లేట్కి కానీ, స్పై టైప్ ప్లేట్ ప్లేట్కి కానీ, షిట్టింగ్ ప్లేట్కి కానీ డైలు వేరే వేరేగా ఉంటుంది. మీకు కావాల్సిన డై మీకు అందుబాటులో ఉంటుంది. ఈ డైలు అనేటివి మనకు ఈజీగా ఉంటుంది తొక్కడానికి. ఈ మిషన్ కేవలము మగవాళ్ళు మాత్రమే ఆపరేట్ చేయగలుగుతారు, లేడీస్ మాత్రం ఆపరేట్ చేయలేరని గమనించండి. ఈ మిషన్తో మనకు రింగ్ టై, సర్కిల్ ప్లేట్ డై కానీ లేదు అంటే, మనకు స్క్వేర్ టైప్ డై కానీ లేదు అంటే సర్కిల్ టైప్ ఏదో ఒక డై మాత్రమే మనకు మిషన్తో ఇవ్వడం జరుగుతుంది. సో మనకు ఎలాంటివి, మనకు ఎలాంటివి ఎక్స్ట్రా డై కావాలనుకుంటే మీకు అదనంగా డబ్బులు పెట్టి కొనుక్కోవాల్సిన కూర్చున్నాం. మిషన్తో పాటే కేవలం ఒకే ఒక డై మాత్రమే వస్తుంది. అది మీకు కోరుకున్న స్క్వేర్ డై కానీ, కోరుకున్న సర్కిల్ ప్లేట్ కానీ, కోరుకున్న సిట్టింగ్ ప్లేట్స్ కానీ ఏదో ఒక రకం మాత్రమే వస్తుందని గమనించండి. సో ఈ మిషన్ యొక్క ధర కేవలము 35,000 రూపాయలు మాత్రమే ఉంటుందని గమనించండి. ఈ మిషన్ కేవలము మగవాళ్ళు మాత్రమే ఆపరేట్ చేయగలుగుతారు, లేడీస్ ఆపరేట్ చేయలేరని గమనించండి. ఎందుకంటే లేడీస్కు కాలుతో తొక్కడానికి కొద్దిగా లేడీస్కి ఇబ్బందిగా ఉంటుంది కాబట్టి ఈ సలహా ఇస్తున్నాను. సో మనకు మిషన్తో పాటే ఏదో ఒక సర్కిల్ ప్లేట్, సర్కిల్ బఫే ప్లేట్ కానీ, సర్కిల్ ప్లేట్ బఫే ప్లేట్ కానీ, లేదు అంటే స్క్వేర్ టైప్ బఫే ప్లేట్ కానీ, లేదు అంటే సిట్టింగ్ ప్లేట్ సర్కిల్ ప్లేట్ కానీ, స్క్వేర్ కానీ ఏదో ఒక డై మాత్రమే వస్తుంది. మీకు అదనంగా ఏ సైజు కావాలంటే ఆ సైజు యొక్క డైలు మీరు ఎక్స్ట్రా డబ్బులు కొనుక్కోవాల్సిందిగా కోరుచున్నాను. ఈ మిషన్ యొక్క ధర కేవలము 35,000 రూపాయలు మాత్రమే ఉంటుంది. మనకు ఎలాంటి మోటార్ సహాయం అవసరం లేకుండా మనం కేవలము లెగ్ ప్రెస్ కాల్తో ఫుట్ తొక్కడం వలన ప్లేట్ తయారు చేసుకోవచ్చని మీకు అందరికీ సలహా ఇస్తున్నాను. సో కంపల్సరిగా మీరు పాటించవలసిందిగా కోరుచున్నాను. ఈ మిషన్ యొక్క ధర కేవలం 35,000 రూపాయలు మాత్రమే, తక్కువ స్పేస్ ఆక్రమిస్తుంది, తక్కువ స్థలము ఉంటుంది, కేవలం స్వల్ప విద్యుత్, కేవలం చిన్నపాటి కేబుల్, మన ఐరన్ బాక్స్ కేబుల్ ప్లగ్లో పెట్టుకుని ఒక కేబుల్ మాత్రమే ఉంటుంది. దీనికి ఎలాంటి మోటార్ అవసరం ఉండదు, మోటార్ సహాయం కూడా ఉండదని కోరుచున్నాను. సో తక్కువ పెట్టుబడితో పెట్టుబడి పెట్టి వ్యాపారం చేయవలసిన వాళ్ళకి ఇది మంచి అవకాశము, సువర్ణ అవకాశంగా గమనించవలసిందిగా కోరుచున్నాను. సో ప్లేట్లు అనేటివి మనకు స్క్వేర్ టైప్లో డై ఉంటుంది, లేదంటే సర్కిల్ ప్లేట్ డై ఉంటుంది, లేదంటే మనకి సిట్టింగ్ ప్లేట్స్ డై ఏదో ఒకటి మాత్రం మిషన్తో పాటు అందుబాటులో ఉంటుందని. వెల్కమ్ టు ది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ అండ్ పేపర్ ప్లేట్స్ అండ్ పేపర్ కప్స్. మీరు చూస్తున్న మోడల్ సెమీ ఆటోమేటిక్ హైడ్రాలిక్ సింగిల్ లైట్ పేపర్ ప్లేట్ మేకింగ్ మిషన్. ఈ మిషన్లో మనం ఎలాంటి పేపర్ ప్లేట్ తయారు చేసుకోవచ్చు అనేది క్లియర్ ఎక్స్ప్లెయిన్ చేస్తున్నా. సో మనం ఇలాంటి రా మెటీరియల్ షీట్ తీసుకుని, మనము ఇలాంటి బఫే ప్లేట్ తయారు చేసుకోవచ్చు. అట్ ద సేమ్ టైమ్ టై మార్చుకొని మనం ఇలాంటి స్క్వైర్ ప్లేట్స్, అంటే చతురస్రాకారము స్క్వైర్ ప్లేట్స్, ఇలాంటి ప్లేట్స్ మార్కెట్లో చాలా బాగా డిమాండ్ ఉన్నాయి. సో ఇలాంటి ప్లేట్స్ కూడా మనం టై మార్చుకొని స్క్వైర్ ప్లేట్స్ తయారు చేసుకోవచ్చు. టై మార్చుకొని మనము ఇలాంటి సిట్టింగ్ ప్లేట్స్, బఫే ప్లేట్స్ కూడా తయారు చేసుకోవచ్చు. అట్ ద సేమ్ టైము టై మార్చుకొని
ఇలాంటి సిట్టింగ్ పేర్స్ కూడా మనం తయారు చేసుకోవచ్చు. సో ఇప్పుడు మీకు ఈ మిషన్లో ఏ ప్లేన్ తయారు చేసుకోవచ్చు, ఏ ప్లేన్ తయారు చేసుకోవద్దా మీకు క్లియర్ ఎక్స్ప్లెయిన్ చేస్తారా. సో ఈ మిషన్లో మనకు ఫస్ట్ వచ్చే మిషన్లో 1 HP మోటర్ ఉంది. ఈ 1 HP మోటర్ మనకి ఈ మిషన్లో 1 HP మోటర్ మెయిన్ ఇంపార్టెంట్. దీనికి మనం ఇచ్చి ఇంటి కరెంటు కాకుండా డొమెస్టిక్ పవర్ కాకుండా కమర్షియల్ క్యాటగిరీలో ఫిట్ చేసుకోవాలి. సో ఈ మిషన్ ఎలా వర్కింగ్ అవుతుందంటే, మనము ఇది లివర్ అంటారు, గేర్ అంటారు. ఈ గేర్ని మనము ఇలాంటి షీట్ తీసుకొని ఇలా మధ్యలో పెట్టేసి మనము ఈ గేర్ను వెనక్కి ముందుకు లాగడం వలన మనము ఇలాంటి ప్లేట్లు తయారు చేసుకోవచ్చని మీకు చెప్తాను. సో మనము నిమిషానికి ఈ బఫే ప్లేట్ అనేటివి మనం నిమిషానికి 5 నుంచి 10-15 ప్లేట్లు, అది కూడా ఆపరేట్ చేసే ఆపరేటర్ మీద ఆధారపడుతుంది. అట్ ద సేమ్ టైము మనం టై మార్చుకొని స్క్వైర్ ప్లేట్స్, ఈ స్క్వైర్ ప్లేట్స్ అనేవి మార్కెట్లో చాలా బాగా డిమాండ్ ఉన్నాయి. సో ఇలాంటి ప్లేట్స్ కూడా మనం ఈ సింగిల్ లైన్ మిషన్లో టై మార్చుకొని చేసుకోవచ్చు. అట్ ద సేమ్ టైము సిటింగ్ ప్లేట్స్ అంటే పల్చని పతల ప్లేట్స్ కూడా మనం ఈ మిషన్లో పెట్టి తయారు చేసుకోవచ్చు. సో ఇప్పుడు మనకు ఈ మిషన్ వర్కింగ్ ఎలా ఉంటుందో, సో మనకి ఈ మిషన్ ఎలా ఆపరేట్ చేసుకోవచ్చు అనేసి మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. బాగా అంటే పరిచేసి మనము మిషన్ కొన్న తర్వాత ఈ మిషన్లో వచ్చే హీటింగ్ కంట్రోల్ బాక్స్, అంటే మనం ఇలాంటి ఫిలమెంట్ హీటర్ అంటారు. ఈ హీటర్ని మనకి ఇలాంటి డైలో ఉంటుంది. ఈ డైలో మనం హీటర్ ఇలా పెట్టినప్పుడు మనం ఇలాంటి హీటింగ్ కంట్రోల్ బాక్స్ కూడా మిషన్తో పాటు ఫ్రీగా ఇవ్వబడుతుంది. ఈ ఎమర్జెన్సీగా మీకు ఇలాంటి ఫిలమెంట్ కూడా ఎక్స్ట్రా ఇవ్వడం మీకు ఫ్రీగా ఇవ్వబడుతుంది. సో మిషన్తో పాటు మీకు ఎలక్ట్రిసిటీ బోర్డు, స్విచ్ బోర్డు కూడా మీకు మిషన్తో పాటు ఫ్రీగా ఇవ్వడం జరుగుతుంది. సో ఈ మిషన్లో వచ్చే మోటార్ కింద మనకు ట్యాంక్ ఉంటుంది. ఈ ట్యాంక్లో మనకు హైడ్రాలిక్ ఆయిల్ పోసుకోవడానికి వీలుగా ఉంటుంది. ఈ హైడ్రాలిక్ ఆయిల్ అనేది చాలా లైఫ్ ఉంటుంది. సో మీరు ఒకసారి ఆయిల్ పోసుకుంటే మళ్ళీ మార్చాల్సి ఉంటుంది. 20 లీటర్ హైడ్రాలిక్ ఆయిల్ కూడా ఫ్రీగా ఇవ్వడం జరుగుతుంది. సో ఇలాంటి హీటర్ ఫిలమెంట్ కూడా మీకు మిషన్తో పాటు ఎమర్జెన్సీగా ఫ్రీగా ఇవ్వడం జరుగుతుంది. ఇలాంటి హీటింగ్ కంట్రోల్ బాక్స్ కూడా మీకు ఫ్రీగా ఇవ్వడం జరుగుతుంది. ఇలాంటి స్విచ్ బోర్డు కూడా మీకు ఫ్రీగా ఇవ్వడం జరుగుతుంది. ఇప్పుడు మనం ఈ సింగిల్ లైన్ పేపర్ ప్లేట్ మేకింగ్ మిషన్లో ప్లేట్లు ఏ విధంగా తయారు చేస్తామో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. బాగా వినండి. సో మనము ఈ ఫస్ట్ మోటార్ అనేది స్విచ్ ఆన్ చేసుకోవాలి. ఆన్ చేసిన తర్వాత ఇలా సీట్ అనేది ఇలా మధ్యలో పెట్టి గేర్ లివర్, ఈ గేర్ని మనము ఇలా వెనక్కి లాగిన తర్వాత 1-2 సెకండ్ లాగితే ఇలా ప్లేట్ ప్యాన్ అయింది. ప్లేట్ కూడా మనం తర్వాత సిల్వర్ ప్లేట్ కూడా ఈ మిషన్లో పెట్టి మనం తయారు చేసుకోవచ్చు. సో ఇలా షీట్ పెట్టేసి మనం కరెక్ట్గా షీట్ పెట్టేసి ఈ గేర్ వెనక్కి లాగిన తర్వాత కంపల్సరిగా 1-2 సెకండ్లు ఆగాలి. ఆగిన తర్వాత మనము ఈ గేర్ ఇదే గేర్ని మనం తయారు చేసిన ప్లేట్ మార్చుకొని ఇదే సింగిల్ లైన్ మిషన్లో
పేపర్ తయారు చేసుకోవచ్చు. సో మనం ఇలా పెట్టేసి కావాల్సిన సీజన్ పెట్టేసి మనం గేరి గేసి ఇలా వెలికి లాగిన తర్వాత కంపల్సరిగా 1-2 సెకండ్ లాగితే మనకు ప్లేట్లో ఇలాంటి డెప్త్ ఇలాంటి డెప్త్ ఇలాంటి షేప్ ఇలాంటి ఆధారం ఉంటుంది. కంపల్సరిగా షీట్ పెట్టిన తర్వాత మనం గేర్ లాగిన తర్వాత 1-2 సెకండ్ లాగి మనం ప్లేట్ ఇలా డెప్త్ ఆధారం వస్తుంది కంపల్సరిగా. ఈ విధంగా మనం ఇదే గేర్ మనం ఈ విధంగా ప్లేట్ తయారు చేస్తాం. మనం 4 సీట్లు పెట్టాం కదా, 1, 2, 3, 4 ఈ విధంగా మనం ప్లేట్ తయారు చేసుకుంటాం. ఇదే మిషన్లో మనము నెయ్యి మార్చుకొని స్క్వైర్ టేప్ ప్లేట్ కూడా మనం తయారు చేసుకోవచ్చు. ఇదే సింగిల్ టైం మిషన్లో ఎక్స్ట్రా టైం కొనుక్కొని స్క్వైర్ టేప్ ప్లేట్ కూడా తయారు చేసుకుంటే ఈ మార్కెట్లో బాగా డిమాండ్ ఉన్నాయి. సో ఈ ప్లేట్ అనేది మనకు చాలా ఈజీగా ఉంది, చాలా తక్కువ మార్కెట్లో చాలా ట్రెండింగ్ గల పేపర్ ప్లేట్. ఈ ప్లేట్ కూడా మీకు మార్కెట్లో మార్కెట్లో బాగా డిమాండ్ ఉన్నాయి. సో ఈ ప్లేట్కి ఈ ప్లేట్కి మనం వచ్చే లాభాలు దీని మీద 5% తగ్గిస్తుంది. స్క్వైర్ ప్లేట్ కూడా ఎక్కువ ఉంటుందని గమనించండి. సో ఈ విధంగా స్కిల్ అయితే మనం ఇలాంటి ప్లేట్ తయారు చేసుకుంటూ మనము నెయ్యి మార్చుకొని ఇలాంటి ప్లేట్ కూడా తయారు చేసుకుంటుంది. సో ఈ స్కిల్ అయితే మన మిషన్ పొందిన తర్వాత మిషన్తో పాటు హీటింగ్ కంట్రోల్ బాక్స్ ఫ్రీగా ఇవ్వండి. సో ఇలాంటి ఎమర్జెన్సీగా ఈ డైలో కూడా మీకు ఫ్రీగా ఇవ్వండి. సో మిషన్తో పాటు ఇలాంటి తీసుకోవడం కూడా మీకు ఫ్రీగా ఇవ్వండి. స్మాల్ స్కేల్ ఎండస్ట్రీస్ పేపర్ ప్లేట్స్ అండ్ పేపర్ కప్స్ ఇప్పుడు మనం చూస్తున్న మోడల్ సర్కొత్త మోడల్. సో ఆల్రెడీ ఆంధ్రప్రదేశ్లో వచ్చి ఉండొచ్చాము కానీ మా కంపెనీ నుంచి కొత్తగా వస్తున్న నూతన మిషన్ ఏంటంటే సింగిల్ ఆపరేటర్ మిషన్, డబల్ డై మిషన్. ఒకే మిషన్లో 2 డైలు సింగిల్ పర్సన్ ఎలా ఆపరేట్ చేస్తారు ఈ మిషన్లో ఎక్స్ప్లెయిన్ చేయడం. ఈ మిషన్లో మనము ఎలాంటి ప్లేట్ తయారు చేసుకోవచ్చు అంటే సరికొత్తగా స్క్వైర్ ప్లేట్స్, మీరు మార్కెట్లో అన్ని రకాల ప్లేట్స్ ఇలాంటి సర్కిల్ ప్లేట్స్ చూస్తుంటారు. సో ఇదే మిషన్లో ఇలాంటి స్క్వైర్ ప్లేట్స్ అంటే చతురస్రాకార ప్లేట్స్, ఈ ప్లేట్స్ మార్కెట్లో చాలా బాగా డిమాండ్ ఉన్నాయి. సో మేము సరికొత్తగా నూతనంగా ఆలోచించింది అంటే ఒకే మిషన్లో మనము ఇలాంటి ప్లేట్ తయారు చేసుకోవడానికి పైన ఒక డై ఉంటుంది. సో ఇలాంటి స్క్వైర్ ప్లేట్ తయారు చేసుకోవడానికి కింద ఒక డై ఉంటుంది. సో మనము మార్కెట్లో అన్ని రకాల సర్కిల్ ప్లేట్స్, రౌండ్ ప్లేట్స్ చూసుకుంటాము. సో ఇప్పుడు సరికొత్తగా స్క్వైర్ ప్లేట్స్ కూడా అప్ అండ్ డౌన్ మిషన్లో పైన ఉంటాయి కింద ఉంటాయి. సో సింగిల్ ఆపరేటర్, డబుల్ డై మిషన్, ఒకే మనిషి 2 రకాల ప్లేట్లు ఎలా తయారు చేస్తారు ఈ మిషన్లో చూపించాలని చెప్తుంది. సో ఇప్పుడు మిషన్తో పాటు మనకు ఒక గేర్ ఉంటుంది. ఈ గేర్ ఒక సింగిల్ పర్సన్ వెనక్కి లాగినప్పుడు ఒక షీట్ పెట్టడము, ముందుకు లాగినప్పుడు ఒక షీట్ పెట్టడం. సో ఈ విధంగా ఉంటుంది. సో మనం మిషన్ కొన్న తర్వాత మిషన్తో పాటు ఇలాంటి హీటర్ ఫిలమెంట్ మీకు ఫ్రీగా ఇవ్వలేదు. ఇది ఏంటంటే ఇది ఈ హీటర్ అనేది ఈ డైలో ఉంటుంది. దీనివల్లనే హీట్ అవ్వడం వల్ల మన ప్లేట్ మనకు షేప్ కానీ ఆధారంగా వస్తుంది. సో మిషన్తో పాటు హీటింగ్ కంట్రోల్ బాక్స్, ఈ హీటర్ని హీటింగ్ లెవెల్ కంట్రోల్ మనం ఎంత కావాలంటే అంత టెంపరేచర్ పెట్టుకోవడానికి హీటింగ్ కంట్రోల్ బాక్స్ కూడా మీకు మిషన్తో పాటు ఫ్రీగా ఉంటుంది. సో ఎలక్ట్రిసిటీ స్విచ్ బోర్డు కూడా మీకు మిషన్తో పాటే ఫ్రీగా ఉంటుంది. సో ఈ మిషన్లో మనం ఏ ప్లేట్లు తయారు చేసుకోవచ్చు, ఏ ప్లేట్లు తయారు చేసుకోకూడదు అనేది మీకు వర్కింగ్ మిషన్లో ఇలా చూపించడం జరుగుతుంది. సో మనం ఇలాంటి స్క్వైర్ ప్లేట్స్ తయారు చేసుకోవచ్చు, డై ఇలాంటి సర్కిల్ ప్లేట్స్ తయారు చేసుకోవచ్చు. ఇప్పుడు మేము ఇలాంటి పెద్ద ప్లేట్స్, బిగ్ ప్లేట్స్ అంటే నెల్లూరు డిస్టిక్ కానీ, చిత్తూరు డిస్టిక్ కానీ, తిరుపతి చిత్తూరు డిస్టిక్ తిరుపతి మదనపల్లె పరమనేరు రాయచోటి ఇలాంటి 14 ప్లేట్స్ అంటే 14 ప్లేట్స్ కూడా ఇలాంటి డైలు మార్చుకొని ఇలాంటి ప్లేట్స్ తయారు చేసుకోవచ్చు. ఇలాంటివి మనం నెల్లూరు డిస్టిక్లో, నెల్లూరు డిస్టిక్ అంటే నెల్లూరు వెంకటగిరి నాయుడుపేట రావుల్ ఇలాంటి ప్లేట్స్ కూడా మనం తయారు చేసుకోవచ్చు. సో ఈ నెల్లూరు డిస్టిక్లో 14 ప్లేట్స్ ఎక్కువ డిపెండ్ అవుతాయి. ఇలాంటి ప్లేట్స్ మనం ఈ అప్ అండ్ డౌన్ మిషన్లో మనం తయారు చేసుకోవచ్చు. ఇదే మిషన్లో 12 సైజ్ బఫే ప్లేట్ కూడా మనం తయారు చేసుకోవచ్చు. ఇదే మిషన్లో స్క్వైర్ ప్లేట్స్ కూడా మనం టైం మార్చుకొని మనం ప్లేట్ తయారు చేసుకోవచ్చు.
మోస్ట్లీ బాగా డిమాండ్, మార్కెట్లో బాగా డిమాండ్ ఓ 14x14 సైజ్ కానీ స్క్వేర్ ప్లేట్స్ కానీ మార్కెట్లో బాగా డిమాండ్ ఉన్నాయి. సో మీకు మిషన్ వర్కింగ్ ఎలా ఉంటుందో మీరు గమనించవలసిందిగా రిక్వెస్ట్ చేస్తున్నాను, కోరుతున్నాను. వెల్కమ్ టు ది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ ఇండస్ట్రీస్ పేపర్ ప్లేస్ అండ్ పేపర్. ఇప్పుడు మనం ఈ సింగిల్ టైప్ మిషన్లో, సింగిల్ ఆపరేటర్ మిషన్లో మనం ప్లేట్ ఎలా తయారు చేసుకోవచ్చు, ఒకే మనిషి రెండు రకాల ప్లేట్ ఎలా తయారు చేసుకోవచ్చు వర్కింగ్ వీడియో మీకు ఈ విధంగా చూపించడం జరిగితే బాగా గమనించండి. ఇది ఇలాంటి ఫిలమెంట్ హీటర్ ఈ డైలో ఉంటుంది. ఈ డైలో మనం హీట్ ఎక్కడ వల్ల మన ప్లేట్లో మనం అనుకున్న షేప్ అనుకున్న వస్తాయి. సో ఒకే సింగిల్ పర్సన్ పైన ఒక డై కింద డై ఒకే మనిషి రెండు ప్లేట్ ఎలా తయారు చేస్తామో నేను చూపిస్తాను. అంటే ఇప్పుడు మీకు మోటార్ అనేది ఆన్ చేశాను, ఇలా పెట్టేసి
ఇది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ ఇండస్ట్రీస్ పేపర్ ప్లేస్ అండ్ పేపర్ కప్స్. మా ఆయిల్ ఇంజనీరింగ్ వ్యవస్థకు సెమీ ఆటోమేటిక్ హైడ్రాలిక్ డబల్ డై పేపర్ ప్లేట్ మేకింగ్ మిషన్ మీకు ఇంట్రొడ్యూస్ చేయడం జరుగుతుంది. సో ఇంట్రొడ్యూసింగ్ అంటే మనం ఎలాంటి ప్లేట్ తయారు చేసుకోవచ్చు, ఎలాంటి ప్లేట్ తయారు చేసుకోకూడదు అనేసి మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాం. సో ఈ మిషన్లో మనము సరికొత్తగా స్క్వేర్ టైప్ ప్లేట్స్, ఇలాంటి స్క్వేర్ టైప్ ప్లేట్స్ చతురస్రాకారంలో స్క్వేర్ టైప్ ప్లేట్స్ ఉన్నాయి. సో ఇలాంటి కలర్ కలర్ మల్టీ కలర్ కానీ, గ్రీన్ కలర్ కానీ, సిల్వర్ కలర్ కానీ మనం ప్లేట్లు తయారు చేసుకోవచ్చు. ఈ మార్కెట్లో ఈ స్క్వేర్ టైప్ ప్లేట్స్కి బాగా డిమాండ్ ఉన్నాయి. సో మనము అన్ని రకాల అంటే సర్కిల్ ప్లేట్స్, ఇలాంటి సర్కిల్ ప్లేట్స్ కూడా మార్కెట్లో చూసిందాం. సో మనం డిఫరెంట్గా ఈ డబల్ డై మిషన్లో ఇలాంటి సర్కిల్ ప్లేట్స్ తయారు చేసుకోవచ్చు, ఇలాంటి స్క్వేర్ టైప్ ప్లేట్స్ కూడా తయారు చేసుకోవచ్చు అని మీకు ఇంట్రొడ్యూస్ చేస్తుంది. ఈ డబల్ డై మిషన్లో మనము ఈ డై మిషన్లో ఇలాంటి స్క్వైర్, ఇలాంటి సర్కిల్ ప్లేట్స్, రౌండ్ ప్లేట్ తయారు చేసుకోవచ్చు. ఇదే మిషన్లో ఈ డైలో మనము ఇలాంటి స్క్వేర్ టైప్ ప్లేట్స్ తయారు చేసుకోవచ్చు అని మీకు చెప్తాను, వివరిస్తున్నాను. సో మనము మిషన్ కొనుక్కునే ముందర మీకు మిషన్తో పాటు ఇలాంటి హీటింగ్ కంట్రోల్ బాక్స్, ఇలాంటి హీటింగ్ కంట్రోల్ బాక్స్ కూడా మీకు ఫ్రీగా ఇవ్వడం జరుగుతుంది. సో మనము మిషన్తో పాటే ఈ డై, ఈ హీటర్ ఫిలమెంట్ అంటారు, ఈ ఫిలమెంట్ మనకు ఈ డైలో ఉంటుంది. ఈ డై ఇది వేడెక్కడం వలన మనకు ఇలా టచ్ చేస్తే వేడెక్కుతుంది. సో ఇలాంటి మిషన్ కూడా మీకు ఎమర్జెన్సీగా మీకు ఇవ్వడం జరుగుతుంది. సో మిషన్ కొన్న తర్వాత మనకు ఎలక్ట్రిసిటీ స్విచ్ బోర్డు కూడా మీకు మిషన్తో పాటు ఫ్రీగా ఇవ్వడం జరుగుతుంది. సో ఈ డబల్ డై మిషన్లో మనము ఇలాంటి షీట్లు పెట్టేసుకుని, ఇలాంటి షీట్లు పెట్టేసుకుని మనము ప్లేట్ తయారు చేసుకోవచ్చు. సో ఇలాంటివి సర్కిల్ ప్లేట్స్ కానీ, ఇలాంటి సర్కిల్ ప్లేట్స్ కానీ, ఇలాంటి స్క్వైర్ టైప్ ప్లేట్స్ కానీ, సో మార్కెట్లో బాగా డిమాండ్ ఏంటంటే ఈ స్క్వైర్ ప్లేట్స్. సో ఈ మిషన్లో మనము స్క్వైర్ ప్లేట్లో, డైలో మనం స్క్వైర్ ప్లేట్ తయారు చేసుకోవచ్చు, ఈ సర్కిల్ ప్లేట్ రౌండ్ ప్లేట్లో మనం సర్కిల్ ప్లేట్ కూడా తయారు చేసుకోవచ్చు. సో మనము ఈ మిషన్లో ప్లేట్లు ఎలా, ఈ స్క్వైర్ టైప్ ప్లేట్ కానీ, ఈ సర్కిల్ ప్లేట్స్ కానీ, ఈ డబుల్ డై హైడ్రాలిక్ సెమీ కూడా మనం ప్లేట్లు ఎలా తయారు చేసుకోవచ్చో మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను, మీరు బాగా అబ్జర్వేషన్ చేయండి. సో మనం ప్లేట్లు ఏ విధంగా తయారు చేస్తామో, మనం ఏ విధంగా అంటే మీకు క్లియర్గా మీకు వీడియో రూపంలో మీకు ఎక్స్ప్లెయిన్ చేస్తుంది. ఈ విధంగా మనం బొమ్మ ప్లేట్లు, స్క్వైర్ టైప్ ప్లేట్స్ కానీ, ఇలా సర్కిల్ ప్లేట్స్ కానీ ఈ డబుల్ డై మిషన్లో మనం తయారు చేసుకోవచ్చు. ఈ డై ఎలా ఉంటుందంటే మనకు ఇలా స్క్వైర్ టైప్ ప్లేట్ డై ఇలా ఉంటుంది, ఈ స్క్వైర్ టైప్ ప్లేట్ డై ఇలా ఉంటుంది. ఈ సర్కిల్ ప్లేట్ డై ఎలా ఉంటుందంటే సో ఇలా ఉంటుంది, ఈ డై ఇలా ఉంటుంది. సో మనము ఈ ప్లేట్లు ఎలా తయారు చేసుకోవచ్చు అనేది మీకు క్లియర్గా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. దయచేసి అందరూ ఈ వీడియోని చివరి వరకు చూడండి. వెల్కమ్ ఇది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ ఇండస్ట్రీస్ పేపర్ ప్లేస్ అండ్ పేపర్ కప్స్. ఇది జెమీ ఆటోమేటిక్ హైడ్రోలిక్ డబల్ డై పేపర్ ప్లేస్ విషయంలో మనము ప్లేట్లు, స్క్వైర్ టైప్ ప్లేట్స్ ఎలా తయారు చేసుకోవచ్చు, సర్కిల్ ప్లేస్, అవుట్ కుండ్రగోడ ప్లేట్స్ ఎలా తయారు చేసుకోవచ్చు. ఇప్పుడు ఈ షీట్ అనేది మనము ఇలా డైలో పెట్టేసుకుని, ఇలా డైలో పెట్టేసుకుని ఈ లివర్ గేర్, ఈ గేర్ని వెనక్కి లాగడం వల్ల లాగిన తర్వాత కంపల్సరిగా 1-2 సెకండ్లు ఆగడం. అంత సేమ్ టైము ఇదే షీట్ తీసుకొని ఇదే డైలో ఇలా పెట్టేసుకుని ఈ గేర్, ఈ గేర్ని వెనక్కి లాగడం వల్ల సేమ్ టైము 1-2 సెకండ్ ఆగిన తర్వాత ఇమేజ్ అయితే మన లివర్ ఇలా ఉంటుంది. అక్కడ వల్ల ఇలాంటి స్క్వైర్ టైప్ ప్లేట్స్ మనం తయారు చేసుకోవచ్చు. సో ఈ స్క్వైర్ టైప్ ప్లేట్ అనేది మార్కెట్లో బాగా డిమాండ్ ఉంటుంది. సో మనం ఈ మిషన్లో స్క్వైర్ టైప్ ప్లేట్ తయారు చేసుకోవచ్చు. అట్ ద సేమ్ టైము మనము సర్కిల్ ప్లేస్ కూడా తయారు చేసుకోవచ్చు. ఈ సర్కిల్ ప్లేస్ సెమీ ఆటోమేటిక్ హైడ్రాలిక్ డబుల్ డై మిషన్లో
ఇలాంటి బయటే ప్లేస్ ఇలాంటివి సర్క్యూ ప్లేస్ తయారు చేసుకోవచ్చు. సో మీకు నిమిషానికి ఈ సర్క్యూ ప్లేస్ కానీ స్క్వేర్ ప్లేస్ కానీ చేసే ఆపరేషన్ మీద ఆధారపడి నిమిషానికి 5, 10, 15 ప్లేట్లు తయారు చేసుకోవచ్చు. సో మీకు క్లియర్గా ప్రదర్శిస్తారా ఈ సీట్ను ఇలా తీసుకొని ఇలా డైలో పెట్టింది ఈ రివర్ గేట్ ఇలా పెట్టి కంపల్సరీ ఈ సీట్ని ఇలా తీసుకొని గేర్ని ఒకటి రెండు సీట్లు ఆగిన తర్వాత కంపల్సరీ
మనకి ఇంకా ఎవరైనా స్పెషల్గా మనకి సిటీ ప్లేస్ బయట ప్లేస్ సిటీ ప్లేస్ కావాలనుకుంటే మనము ఒకటి రెండు మూడు సిటీ పెట్టేసి మనము ఈ విధంగా పెట్టేసి అట్ ద సేమ్ టైమ్ సర్కిల్ ప్లేస్ కూడా మనకు సిటీ ప్లేస్ పల్లెటూరు పక్కల సిటీ ప్లేస్ కూడా మనము టైల్ మార్చుకొని మనకు కావాల్సిన సైజ్ ఏం సైజ్ ఉందో ఆ టైల్ మార్చుకొని మనం సర్కిల్ ప్లేస్ కూడా ఈ విధంగా తయారు చేస్తాం. ఫైర్ ప్లేటర్ చాలా నీట్గా వచ్చింది కదా, చాలా నీట్గా ఉంది. ఒకటి రెండు మనం అట్ టైం ఎన్ని ప్లేస్ కావాలంటే అన్ని ప్లేస్ మనం ఫైర్ టైం ప్లేస్ తయారు ఈ మిషన్లో స్క్వైర్ టైప్ ప్లేస్ ఇలా స్క్వైర్ టైప్ ప్లేస్ తయారు చేసుకోవచ్చు. దాని స్క్వైర్ ప్లేస్ మల్టీ కలర్ స్క్వైర్ ప్లేస్, గ్రీన్ కలర్ మల్టీ కలర్ ప్లేస్ ప్లస్ సిల్వర్ కలర్ సర్కిల్ ప్లేస్ ఈ ప్లేస్ అండి. మనం పల్సర్ పక్కల ప్లేస్ కూడా ఈ మిషన్లో తయారు చేసుకోవచ్చు. వెల్కమ్ టు ది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ ఇండస్ట్రీస్ పేపర్ ప్లేట్స్ అండ్ పేపర్ కప్స్. ఈ మిషన్ యొక్క వీడియో చివరి వరకు చూడండి. మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, మరిన్ని మోర్ వీడియోస్ కూడా బెల్ ఐకాన్ సింబల్ నొక్కండి. ఇప్పుడు మీరు చూస్తున్న ఈ వీడియోలో మిషన్ ఫుల్లీ ఆటోమేటిక్ హైడ్రాలిక్ పేపర్ ప్లేట్ మేకింగ్ మిషన్ అంటారు. ఈ ఫుల్లీ ఆటోమేటిక్ పేపర్ ప్లేట్ మేకింగ్ మిషన్లో ఓన్లీ టేబుల్ మీద పెట్టుకునే పల్సటి పతలా ప్లేట్స్ మాత్రమే తయారవుతాయి. అవి ఎలాంటి ప్లేట్స్ అంటే గోల్డ్ కలర్ ప్లేట్స్ కానీ సిల్వర్ కలర్ ప్లేట్స్ కానీ ఇలాంటి ప్లేట్స్ మాత్రమే తయారవుతాయి. ఈ ఫుల్లీ ఆటోమేటిక్ హైడ్రాలిక్ పేపర్ ప్లేట్ మేకింగ్ మిషన్లో మనము కేవలము పల్సటి పతలా ప్లేట్స్, టేబుల్ మీద ప్లేట్స్ మాత్రమే తయారవుతాయి. ఎలాంటి బఫే ప్లేట్లని, మందం ప్లేట్లని, లవ్ ప్లేట్లని, దొడ్డు ప్లేట్లని, స్టాండింగ్ ప్లేట్లని తయారు చేసుకోలేము. అట్ ద సేమ్ టైము కాఫీ కప్పులని, టీ కప్పులని, ప్రసాదం కప్పులని, టిఫిన్ ప్లేట్స్ అని కూడా తయారు చేసుకోలేమని గమనించండి. ఈ బఫే ప్లేట్లు ఈ మిషన్ తయారు చేసుకోవాలనుకుంటే దానికి సపరేట్ సెమీ ఆటోమేటిక్ పేపర్ ప్లేట్ మేకింగ్ మిషన్ ఉంటాయి. ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్లో మిషన్ వెనకాల 3 నుంచి 5 రోల్స్ అమర్చబడి ఉంటాయి. ఈ 3 నుంచి 5 ప్లేట్స్లో మనము అట్ అ టైము రోల్స్ ఎన్ని రోల్స్ పెట్టుకుంటే అన్ని ప్లేట్స్ తయారవుతాయని గమనించండి. ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్ మనం మిషన్ కొనుక్కున్న తర్వాత ఇంటి కరెంటు వాడకుండా కంపల్సరీగా డొమెస్టిక్ కేటగిరీ 2 లైన్లో మనం ఫిట్ చేసుకోవడం వల్ల భవిష్యత్తులో ఎలక్ట్రిసిటీ డిపార్ట్మెంట్ నుంచి మీకు ఎలాంటి ప్రాబ్లమ్స్ ఉండవని మంచి సలహా ఇస్తున్నాను, పాటించండి. కేవలము ఈ ఫుల్లీ ఆటోమేటిక్ హైడ్రాలిక్ మిషన్లో సన్న ప్లేట్స్ కానీ, పలుచటి పతలా ప్లేట్స్ కానీ, బంతి ప్లేట్స్ కానీ పిలుస్తారు, కంచాల ప్లేట్స్ అని పిలుస్తారు. వారి వారి ప్రాంతాలను బట్టి అనేక రకాల పేర్లతో పిలుస్తారు. ఈ ప్లేట్స్ మనకి అట్ టైము రోల్స్ పెట్టుకునే విధానం మీద 3 నుంచి 5 ప్లేట్లు, 3 రోల్స్ ఉంటే 3 ప్లేట్లు, 5 రోల్స్ ఉంటే 5 ప్లేట్లు, 4 రోల్స్ ఉంటే 4 ప్లేట్లు తయారవుతాయని గమనించండి. సో నిమిషానికి ఎంత లేదన్నా 20 నుంచి 30 ప్లేట్లు తయారు చేసుకోవచ్చని మీకు సలహా ఇస్తున్నాను. ఈ టేబుల్ పెట్టుకునే పల్చడి సిట్టింగ్ ప్లేట్స్ కేవలం మార్కెట్లో 10 నుంచి 20% మాత్రమే డిమాండ్ ఉన్నాయి. మిగతా 70-80% బఫే ప్లేట్లు, మందం ప్లేట్లు మనకు మార్కెట్లో డిమాండ్ ఉన్నాయి. ఈ మిషన్లో మనకి ఈ వీడియోలో సైడ్ కాంబినేషన్ వీడియోలో ఇంటూ మార్క్, క్రాస్ మార్క్ గుర్తు రెడ్ కలర్లో ఎలాంటి ప్లేట్లు తయారు చేసుకోలేమని మీకు క్లియర్గా అర్థం అవ్వడానికి ఈ వీడియోలో మీకు
పొందుపరిచింది. సో ఈ మిషన్ యొక్క వీడియోలో ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్లో ఇలాంటి గ్రీన్ కలర్ బఫే ప్లేట్స్ కానీ తయారు చేసుకోలేమని గమనించండి. ఈ మిషన్ వర్కింగ్ అనేది టోటల్గా మనకు హైడ్రాలిక్ సిస్టమ్ ద్వారా మిషన్ వర్క్ అవుతుంది. సో మనకు దీనికి వచ్చే మోటారు మనకు సుమారుగా 1.5 HP నుంచి 2 HP మోటార్ ఉంటుంది. కంపల్సరీగా ఇంటి కరెంటు వాడకుండా దీనికి సపరేట్గా కేటగిరీ 2 లైన్లో ఫిట్ చేసుకోవడం వల్ల భవిష్యత్తులో మీకు ఎలాంటి ఇబ్బందులు ఉండవని సలహాయిస్తున్నాను. ఇంకా మీకు ఈ మిషన్ యొక్క రోల్ అనేది మనకి పలచగా పతలాగా పేపర్ అమర్చబడి ఉంటుంది. ఈ రోల్ యొక్క వెయిట్ బరువు అనేసి మనకి 20 నుంచి 25 కిలోలు ఉంటుంది. సో మనకి కిలోకి మనకి 60 నుంచి 80 ప్లేట్స్ తయారైతే అవి కూడా మనకి 13.5 అంటే 13.5 అంగుళాల రోల్ తీసుకుంటే మనకి 80 ప్లేట్లు తయారవుతాయి. 14.5 అంగుళాల సంబంధించిన రోల్ తీసుకుంటే మనకి కిలోకి మనకి 70 నుంచి 75 ప్లేట్లు తయారవుతాయి. 15.5 అంగుళాల తీసుకుంటే 60 నుంచి 65 ప్లేట్లు తయారవుతాయని కిలోకి గమనించండి. సో ప్రతి ప్లేట్ మీద వచ్చే మార్జిన్ మనకి రోల్ ఫ్యాక్టరీ నుంచి ఇంటికి తెచ్చుకోవడానికి ట్రాన్స్పోర్ట్ ఛార్జెస్ ప్లస్ ప్లేట్ పవర్ బిల్లు తయారడానికి అన్ని ఖర్చులన్నీ పోను మనకు సుమారుగా మినిమం లీస్ట్ మార్జిన్ ప్రతి ప్లేట్ మీద గోల్డ్ కలర్ ప్లేట్ మీద కానీ సిల్వర్ ప్లేట్ మీద కానీ 10 పైసలు మాత్రమే ఉంటుందని గమనించండి. ముఖ్య గమనిక మరి యొక్క విషయం ఏంటంటే మా దగ్గర ఎవరైతే కొత్త ప్లేట్ మిషన్ కొంటారో వారికి మాత్రమే రా మెటీరియల్ సదుపాయం కలదు. మరి యొక్క విషయం ఏంటంటే మనకి ఆన్లైన్లో కానీ వార్తాపత్రికలలో కానీ మిషన్ ఇస్తాము రా మెటీరియల్ ఇస్తాము మీరు తయారు చేసిన ప్లేట్స్ తిరిగి కొంటాము కోర్ట్ అగ్రిమెంట్ ఉంటుంది 1 సంవత్సరం 2 సంవత్సరాలు అగ్రిమెంట్ ఉంది అనే ఆకర్షణీయమైన మాటలకు మరీ నమ్మి డబ్బులు కట్టి మోసపోవద్దు. ముఖ్యంగా మహిళలకు నేను ఈ రిక్వెస్ట్ కోరుతున్నాను. సో మీరు మిషన్ కొనుక్కొని రా మెటీరియల్ కొనుక్కొని ప్లేట్లు తయారు చేసుకుని మీ విలేజ్లో కానీ మీ పట్టణంలో కానీ మీ నగరంలో కానీ మీ రాష్ట్రంలో కానీ అమ్ముకునే విధి విధానం తెలిసి ఉంటేనే వ్యాపారం మొదలుపెట్టండి. ఆన్లైన్లో వార్తాపత్రికలలో నెలకు 20,000 సంపాదించు 30,000 సంపాదించవచ్చు సో మీరు తయారు చేసిన ప్లేట్స్ మేమే తీసుకుంటాం అనే మాటలు నమ్మి డబ్బులు కట్టి మోసపోవద్దని మరీ కోరుతున్నాను. సో ఇంకా ముఖ్యమైన విషయం ఏంటంటే ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్లో ఇలాంటి గోల్డ్ కలర్ ప్లేట్స్ కానీ ఇలాంటి సిల్వర్ ప్లేట్స్ కానీ మనం టేబుల్ మీద పెట్టుకునే ప్లేట్స్ మాత్రమే తయారవుతాయని గమనించండి. ఇంకా ఈ మిషన్ యొక్క మనకు చిన్న రూమ్ 10 బై 10 కానీ 10 బై 15 కానీ 10 బై 20 కానీ మనకు రూమ్ విస్తీర్ణము వైశాల్యం ఉంటే సరిపోతుంది. సో మనకు చాలా మిషన్లో మనకి చాలా అడ్వాంటేజెస్ ఉన్నాయి. సో ఓన్లీ మనకు మీకు ఇచ్చే క్లారిటీ ఏంటంటే ఫోన్లో చాలామంది ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్లో మనము అన్ని రకాల ప్లేట్స్ తయారు చేసుకోవచ్చా పేపర్ కప్స్ తయారు చేసుకోవచ్చా అని అడుగుతున్నారు. నేను ఇచ్చే క్లారిటీ ఏంటంటే ఈ ఫుల్లీ ఆటోమేటిక్ హైడ్రాలిక్ మిషన్లో ఓన్లీ టేబుల్ మీదకి పలచే పతలా ప్లేట్స్ మాత్రమే తయారు చేసుకోవచ్చని మీకు అందరికీ సలహా ఇస్తున్నాను. సో ఈ మిషన్లో మనకి ఈ రోల్స్ అనేది 3 నుంచి 5 రోల్స్ పెట్టుకొని తయారు చేసుకోవచ్చు. ఈ ప్లేట్స్ ఈ పలచటి పతలా ప్లేట్స్ ముఖ్యంగా మన విలేజ్లలో ఎక్కువగా డిమాండ్ ఉంటాయి లేదంటే హోటల్స్లో పార్సల్ కట్టడానికి ఇలాంటి ప్లేట్స్ బాగా ఉపయోగపడతాయి. సో మనము ఈ చిన్న చిన్న కిరాణా షాప్లో కానీ సూపర్ మార్కెట్లో కానీ డిమాండ్ ఉంటాయి. సో ఈ డిమాండ్ అనేది ఓన్లీ అన్ని రకాల ప్లేట్స్లో ఓన్లీ 10 to 20% మాత్రమే ఉంటాయి. మిగతా బఫే ప్లేట్లు మందం ప్లేట్లు లావ ప్లేట్ అనేటివి మనకు మార్కెట్లో 70 to 80% ఉంటాయి. సో ఈ బఫే ప్లేట్లు మందం ప్లేట్లు లావ ప్లేట్లు సర్కిల్ బఫే ప్లేట్స్ కానీ స్క్వైర్ బఫే ప్లేట్స్ కానీ మనము మాన్యువల్ ప్రెస్ మిషన్లో కానీ లేదు అంటే సెమీ ఆటోమేటిక్ సింగిల్ డై మిషన్లో కానీ సెమీ ఆటోమేటిక్ హైడ్రాలిక్ డబల్ డై మిషన్లో కానీ తయారు చేసుకోవచ్చు. సో మీకు ఇచ్చే క్లారిటీ ఇలాంటి మిషన్లలో మనం ఎలాంటి ప్రసాదం కప్పులని టిఫిన్ ప్లేట్లని పానీపూరి కప్పులని టీ కప్పులని జ్యూస్ కప్పులని తయారు చేసుకోలేమని గమనించండి. ఈ ఫుల్లీ ఆటోమేటిక్ మిషన్ అనేది మనకి చాలా తక్కువ పవర్ మనకు వినియోగం అవుతుంది. సో దీనికి ఈ మిషన్కి ఎలాంటి టెక్నికల్ ఇంజనీర్ అవసరం లేదు. మనమే ఈ మిషన్ కొన్న తర్వాత మా టెక్నికల్ వెల్కమ్
ఇది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ ఇండస్ట్రీస్ పేపర్ ప్లేట్స్ అండ్ పేపర్ కప్స్. ఇప్పుడు మనము పేపర్ ప్లేట్లు ఏ విధంగా తయారు చేయొచ్చు, ఏ మిషన్లు తయారు చేయొచ్చు అనేది మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇప్పుడు మనం చూస్తున్న మోడల్ సెమీ ఆటోమేటిక్ హైడ్రాలిక్ డబుల్ డైక్ పేపర్ ప్లేట్ మేకింగ్ మిషన్. ఈ మిషన్లో మనము సరికొత్తగా మార్కెట్లో ఇంట్రొడ్యూస్ చేయే ప్లేట్ స్క్వైర్ టేప్ ప్లేట్స్. ఈ స్క్వైర్ టేప్ ప్లేట్స్ ఎలా ఉంటాయంటే నాలుగు చేపల సాధారణ ఆధారపడి ఉంటాయి. సో ఇలాంటి ప్లేట్స్ మనము ఇలాంటి డైలో పెట్టి మనము ఇలాంటి స్క్వైర్ ప్లేట్ తయారు చేయొచ్చు. ఇలాంటి సర్కిల్ ప్లేట్స్ వచ్చేసి మనము ఇలాంటి ప్లేట్ డైలో పెట్టి మనం ప్లేట్ తయారు చేయొచ్చు. సో మనము ఈ స్క్వైర్ టైప్ బఫే ప్లేట్స్, ఈ స్క్వైర్ టైప్ బఫే ప్లేట్ డై ఉపయోగించి మనం స్క్వైర్ టైప్ ప్లేట్స్ ఈ దాన్ని తయారు చేయొచ్చు. ఇలాంటి సర్కిల్ ప్లేట్స్ అంటే రౌండ్ ప్లేట్స్ అంటే బఫే ప్లేట్స్ ఇలాంటి డైలో పెట్టి మనం ప్లేట్ తయారు చేస్తాం. సో మనము షీట్ అనేటివి ఎలా ఉన్నాయంటే ఈ షీట్ వచ్చేసి మనము 13x13 సైజ్ ఉంటుంది. ఈ సైజ్కి వచ్చేసి మనకు 12x12 ప్లేట్ తయారవుతుంది. సో ఈ ప్లేట్స్ అనేటివి మనము ఈ నిమిషానికి 5, 10, 15 ప్లేట్ తయారు చేసుకోవచ్చు. అది ఆపరేట్ చేసే ఆపరేటర్ మీద ఆధారపడి ఉంటుంది. ఇలాంటి సర్కిల్ ప్లేట్స్ వచ్చేసి షీట్ వచ్చేసి మనకి 13x13 షీట్ ఇలా ఉంటుంది. ఈ షీట్ వచ్చేసి మనకి నిమిషానికి ప్లేట్ తయారైతే 12x12 ప్లేట్ తయారవుతుంది. నిమిషానికి 5, 10, 10 ప్లేట్లు మనం ఆపరేట్ చేసే ఆపరేటర్ మీద ఆధారపడుతుంది. సో మనకు మిషన్ కొనుక్కున్న తర్వాత మిషన్తో పాటు ఇలాంటి హీటర్ ఉంటుంది. హీటర్ అనేది ఈ హీటింగ్ పర్పస్ వలన ఈ డైలో ఇలాంటి హీటర్ ఉంటుంది. ఈ హీటర్ అవడం వల్ల మనకు ప్లేట్ కరెక్ట్గా షేప్ కానీ మనకు డెప్త్ కానీ ఆకారంగా వస్తుంది. సో హీటింగ్ పర్పస్ మీద ఇలా ఉంటుంది. సో మిషన్తో ఈ హీటింగ్ కంట్రోల్ చేయడానికి హీటింగ్ కంట్రోల్ బాక్స్ కూడా మన మిషన్తో పాటు ఫ్రీగా ఇవ్వడం జరుగుతుంది. సో ఇలాంటి హీటింగ్ డైలో హీటర్లు ఇలా కనెక్షన్ చేయబడి ఉంటాయి. సో రెండు డైలు హీటర్లు కనెక్షన్ చే కంట్రోల్ బాక్స్ చేసి ఉంటాయి. సో మిషన్ కొనుక్కున్న తర్వాత మనకి ఇలాంటి స్విచ్ బోర్డు కూడా మన మిషన్తో పాటే ఫ్రీగా ఇవ్వడం జరుగుతుంది. సో మనము ఈ మిషన్లో ఈ సెమీ ఆటోమేటిక్ డబుల్ డై హైడ్రాలిక్ మిషన్లో మనం ప్లేట్లు ఎలా ఏ విధంగా తయారు చేసి ఈ స్క్వైర్ టైప్ ప్లేట్స్ ఎలా తయారు చేసుకోవచ్చు, ప్లస్ మనం ఇలాంటి సర్కిల్ ప్లేట్స్, రౌండ్ ప్లేట్స్, బఫే ప్లేట్ ఏ విధంగా తయారు చేసుకోవచ్చు అనేది మీకు క్లియర్గా వర్కింగ్ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను, బాగా వినండి. సో దయచేసి ఒకే మనిషి రెండు రకాల ప్లేట్ ఏ విధంగా తయారు చేయొచ్చు అనేసి మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. దయచేసి అందరూ ఈ వీడియోలో చివరి వరకు చూడవలసిందిగా కోరుతున్నాను. ఇప్పుడు మనం ఈ చూస్తున్న మిషన్లో ఈ సెమీ ఆటోమేటిక్ హైడ్రాలిక్ డబుల్ డై పేపర్ ప్లేట్ మేకింగ్ మిషన్లో ఓన్లీ మనం పేపర్ ప్లేట్స్ మాత్రమే తయారు చేసుకోగలుగుతాము. కానీ ఈ మిషన్లో ఇలాంటి పేపర్ కప్పులని, పేపర్ టీ కప్పులని, కాఫీ కప్పులని, టిఫిన్ ప్లేట్స్ని తయారు చేసుకోలేము. ఓన్లీ బఫే ప్లేట్స్ మాత్రమే తయారు చేసుకుంటాం. అలాంటి ఎలాంటి బఫే ప్లేట్స్, స్క్వైర్ టైప్ బఫే ప్లేట్స్ కానీ లేదంటే రౌండ్ ప్లేట్స్ కూడా బఫే ప్లేట్స్ తయారు చేస్తే ఈ షీట్ వచ్చేసి బఫే ప్లేట్ 11 షీట్, 13x13 షీట్ ఉంటుంది. ఈ షీట్ని మనం ఈ విధంగా మనము ఈ షీట్ని ఈ విధంగా డైలో ఇలా పెట్టేసి మనము ఈ గేర్ ఉంటుంది లివర్, ఈ సెమీ ఆటోమేటిక్ హైడ్రాలిక్ గేర్ అంటే ఇలా ఉంటుంది. ఈ గేర్ని మనం ఎదికి పుష్ చేయడంలో మనం ఇలా వెనక్కి పుష్ చేయడంలో డై పైకి వెళ్తుంది. పైకి వెళ్ళిన తర్వాత కంపల్సరీగా 1-2 సెకండ్లు ఆగవాలి. సో మరొక షీట్ తీసుకొని ఇలాంటి బఫే ప్లేట్ షీట్ తీసుకొని ఇలాంటి షీట్ తీసుకొని మనం ఇదే డైలో మనము సర్కిల్ రౌండ్ డైలో ఇలా పెట్టేసి మనము ఈ గేర్ ఇలా గేర్ ఉంటుంది. ఈ గేర్ని వెనక్కి లాగడం వల్ల మనకు డై పోతుంది. కంపల్సరీ 1-2 సెకండ్లు ఆగాలి. ఆగిన తర్వాత ఈ 2 సెకండ్లు ఆగాను కదా, ఇదే లివర్ని మనం ముందుకు పెట్టడం వల్ల, ఇలా ముందుకు పెట్టడం వల్ల మనం అనుకున్న ప్లేట్ ఏదైనా ఏ ప్లేట్ అనుకున్నామో మనం స్క్వైర్ టైప్ ప్లేట్ అనుకున్నాం కాబట్టి ఈ స్క్వైర్ టైప్ ప్లేట్ ఇలా ఉంటుంది. సో మనం 1-2 సెకండ్లు ఆగడం వలన మనకు ఇలాంటి డెప్త్ ప్లేట్ నీట్గా కటింగ్ అయ్యి నీట్గా వస్తుంది. సో ఈ ప్లేట్నే మనం స్క్వైర్ టైప్ ప్లేట్ బఫే ప్లేట్ అంటే ఎక్కడ కానీ బ్యాక్ సైడ్ ఎలాంటి క్రాక్లు కానీ ఎలాంటివి ట్రాకులు కానీ ఎలాంటి. సో ఈ విధంగా మనము బఫే ప్లేట్ స్క్వైర్ టైప్ బఫే ప్లేట్ తయారు చేసుకోవచ్చు. ఇదే టైలో మనము ఆర్డర్ పెట్టాం కాబట్టి ఈ లివర్ని వెనక్కి నిండడం వల్ల మనకు సర్కిల్ ప్లేట్ మనకు ఇలా తయారవుతుంది. మరొక షీట్ తీసుకొని మనకు వేరే వేరే మల్టీకలర్
మల్టీ కలర్ షీట్ ఇలా ఉంటుంది. ఇలాంటి షీట్ మనం స్క్వైర్డ్ అయ్యి పర్ఫెక్ట్ ప్లేట్ స్క్వైర్డ్ అయ్యి పర్ఫెక్ట్ ప్లేట్ అయ్యిలో మనం ఇలా షీట్ పెట్టేసి మనకి ఇలా పెట్టేసుకుని లివర్ ఏ గేర్ ఇలా ఉంటుంది. ఇలా గేర్ని వెనక్కి లాగడం వల్ల మనం కంపల్సరిగా 1-2 సెకండ్లు ఆగవాలి. ఆగిన తర్వాత మరొక మనకు సర్కిల్ ప్లేట్ మనకు రౌండ్ ప్లేట్ కావాలంటే మరొక షీట్ తీసుకుని ఇదే డైలో మనం పెట్టేసుకునే మనం గేర్ని వెనక్కి ఇలా లాగడం వల్ల 1-2 సెకండ్లు ఆగేది. సో ఇంకా 1-2 సెకండ్లు ఆగిన తర్వాత మనం స్క్వైర్ ఒకే ప్లేట్ అయిన లివర్ ఈ గేర్ని ఇలా లాగడం వల్ల మనం ప్లేట్ ఈ విధంగా ఎలాంటి క్రాక్లు లేకుండా ఎలాంటి జామ్ లేకుండా ఎలాంటి లేకుండా నీట్గా ప్లేట్ తయారవుతుంది. సో ఈ విధంగా ఈ ప్లేట్ వచ్చేసి మనకు 12x12 సైజు ఉంటుంది. సో మార్కెట్లో హెవీ డిమాండ్, మార్కెట్లో బాగా డిమాండ్ ఉంటుంది. ఇక్కడ ఇదే ఇవన్నీ మళ్ళీ ఇదొక షీట్ తీసుకొని మనం సిల్వర్ కలర్ షీట్ ఏ కలర్ కావాలంటే ఆ కలర్ షీట్ తీసుకొని సో మనము ప్లేట్ తయారు చేసుకోవచ్చు. ఈ షీట్ని ఇందులో పెట్టేసుకుని మనము ఇక్కడ ఏరి ఇలా షీట్ లాగే 1-2 సెకండ్లు లాగే వల్ల ఇక్కడ మనం సర్కిల్ టైలో పర్ఫెక్ట్ ప్లేట్ అయినా ఇలా ప్లేట్ మనం తయారు చేస్తాం. సో మనం మనకు సిల్వర్ షీట్ తీసుకొని మనము ఇక్కడ సిల్వర్ టైలో మనం సిల్వర్ షీట్ తీసుకొని ఇలాంటి సిల్వర్ షీట్ తీసుకొని ఇలాంటి టైలో పెట్టేసుకొని మనం ఇక్కడ మనం స్క్వైర్ డైలో బఫే ప్లేట్ ఎలా తయారు చూద్దాము. ఇలా మనము స్క్వైర్ డైలో బఫే ప్లేట్ ఇలా తయారు చేస్తాం. మరొక షీట్ తీసుకొని మనము ఇలా స్క్వైర్ షీట్ తీసుకొని మనం షీట్ ఇలాంటి మనము సెమీ ఆటోమేటిక్ హైదరాబాద్ డైజెషన్లో మనము స్క్వైర్ టైప్ ప్లేట్ కానీ సర్కిల్ ప్లేట్ కానీ ఈ రెండు రకాల ప్లేట్లో మనం తయారు చేసుకోవచ్చు. మరి సరికొత్త ఏంటంటే మనము సిట్టింగ్ ప్లేట్స్ కూడా ఇదే మిషన్లో డైలీ మార్చుకొని ఏ సైజ్ కావాలంటే ఆ సైజు మనం సిట్టింగ్ ప్లేట్స్ మనకు స్క్వైర్ టైప్లో కూడా మనం అన్ని చోట్ల మనం సర్కిల్ ప్లేట్ చూస్తాము. ఇంకా మనం టైం మార్చుకొని మనము సిట్టింగ్ ప్లేస్ కూడా మనం స్క్వైర్ డైలో పెట్టేసుకొని మన స్క్వైర్ డైప్ సిట్టింగ్ ప్లేస్ కూడా మనం తయారు చేసుకోవచ్చు. అదేవిధంగా మనకు 2 కానీ 3 కానీ 4 కానీ 5 కానీ సర్కిల్ ప్లేస్ రౌండ్ కలర్ డైల్ మార్చుకొని మన సిట్టింగ్ ప్లేస్ కూడా మార్చుకొని మనము సిటింగ్ ప్లేస్ కూడా మనము ఈ విధంగా సిటింగ్ ప్లేస్ కూడా మనం తయారు చేసుకోవచ్చు. ఈ వెరైటీగా ఉంటుంది అనేసి మీకు అవగాహన కోసం అందరూ చాలా నీట్గా వస్తుంది. స్క్వైర్ టైప్ ప్లేట్లో మనము బఫే ప్లేట్ కనుక సిటింగ్ ప్లేస్ కూడా మనం తయారు చేసుకోవచ్చని మీకు ఒక అవగాహన అండర్స్టాండ్ కోసము చూపించడం జరిగింది. ఇలాంటి స్క్వైర్ టైప్ ప్లేట్స్ తయారు చేసుకోవచ్చు.
అట్ ద సేమ్ టైం మనము స్పైడర్ ప్లేస్ ఫైల్స్ కూడా అట్ ద సేమ్ టైం సర్చ్ ప్లేస్ ఈ సెమీ ఆటోమేటిక్ హైడర్ డబుల్ లైన్స్ లో మనం స్పైడర్ ప్లేస్ అయితే నిజానికి 5, 10, 15 ప్లేస్ ఫైల్స్ కొంత 15 ప్లేస్ ఫైల్స్ అదే మన సర్చ్ ప్లేస్ అయితే నిజానికి 5, 10, 15 ప్లేస్ ఉండదు సర్చ్ ప్లేస్ రౌండ్ ప్లేస్ ఫైల్స్ ఈ సెమీ ఆటోమేటిక్ హైడర్ సర్కొత్తర ప్లేస్ మనం స్పైడర్ ప్లేస్ సర్చ్ ప్లేస్ దాని తర్వాత ఉంటాయి సో మీకు ఇంకా ఏదైనా ఫర్దర్ విషయాలు కావాలనుకుంటే సంప్రదించండి వెల్కమ్ ఇది యూట్యూబ్ ఛానల్ స్మాల్ స్కేల్ ఎనాలిసిస్ పేపర్ ప్లేట్స్ అండ్ పేపర్ కప్స్ ఇప్పుడు మనము పేపర్ ప్లేట్లు ఏ విధంగా తయారు చేయొచ్చు ఏ మిషన్లో తయారు చేయొచ్చు అనేది మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను సో ఇప్పుడు మనం చూస్తున్న మోడల్ సెమీ ఆటోమేటిక్ హైడ్రాలిక్ డబుల్ లైన్ పేపర్ ప్లేట్ మేకింగ్ మిషన్ ఈ మిషన్లో మనము సరికొత్తగా మార్కెట్లో ఇంట్రొడ్యూస్ చేయ ప్లేట్లు స్పైర్ టేప్ ప్లేట్స్ ఈ స్పైర్ టేప్ ప్లేట్స్ ఎలా ఉంటాయంటే 4 చెప్పాలి ఆధారపడి ఉంటాయి